사람들은 화려함을 부러워합니다. 하지만 진짜 어른은 고요함을 존중합니다. 깊은 물은 눈에 띄지 않지만 천년을 흘러갑니다. 남보다 빠르지 않아도 괜찮습니다. 어제보다 단단해졌다면 그걸로 충분합니다. 겉은 소박해도 속이 풍요로운 사람, 그가 진짜 부자입니다. 조용한 절제 속에서 품격을 잃지 않는 삶. 그 길이 바로 정약용이 말한 평온의 길입니다. 조용하지만 단단한 마음, 그것이 인생을 가장 멀리 데려갑니다.